Hello, hello. Idang kimpekya, mingkepi na. Kodau jibai jina, ongno sen masanwa ming. Tulai tak ihun pen. Leitung ha mete, hei pandemic situation to. Natna tampi takina ong tuam himma tasele tuni. Eiteng hitaka pasianina hunhoi hunpa ongpiaina mimalmo hi apolama kimuthelo hitama seleng online panina khodo poi khamkhom theidingina nuntakna tuni changdong ongpia etopan minthananga ta hen china amasaina pasian min phatmasanwam hang toki changina hibangina online zomi khodo poi kum tuni le somni chi ball thading ina ungvai hom khia mete zoma ste ahi zong ina makaya kwa ma pe tunga zong lungdam ma ma hi hang china ama saina ngen masan waming ina igunte program teng pen asisin teng pen ongki swak sakhi na hi mane na simnon da ne na hunte aban banin pai to ni auto ba som thum le kha tuni le somni Saturday naigyat hun naigyat panina naisom ki kal hun hidinga Myanmar standard time sung hiding hi ina tun ama saina program number khatna a thunget na mete hun ki pat thunget na ongnei sakjing ina Reven Swankhen Mung president Tedim Zoma Smo siapa a evek pina asam hipa ni lai chang tho mo that ong sim masaning Enun sangamte pum khatsua kin atut khomu chiangin bangzain ho in nuam hi hiam amen amen lungdam mama asia abana paito pa ni na welcome speech mete mwakna kamal ong nei sakding ina reven swan khan lian gs central zomas assam hini na pa sialian mwakhini hello leitung mun tom tomaum zomi ulena hempe turina apiang ngena lo leitung om ngena lo covid 19 hangina om ngena lo ki bor ngena lo khodo poison online zoom to bor hanga igena ombang mai pasiang tang tung sakina tu takin turni le somni khodo poy bor hi hang hun phang pia pasiana min thana pa toina udona ni ton tung ta hen khodo pen ipui patei ngeina chi banginon lovin eitengi ngeina khang thakte ipoi ahi hi bahangiam chi le khodo huna thule la ki gom homin thuki bai homa alim pen pen zulim pen pen niang tuilim pen pen ki don homin la sa homin lam homin hunnuwa ma ma lungdam ko hunai manin hibang khodo thupa pen ipui pate hun bekhlona tu hun khang thak ten zong e ya hi china itang ko pha pha hi hi khodo hun so zo mas panai zong in mun tuam tuam pani nong lasringa siam ka thu gen ding ki por na makai hem pe te zong in turita kang khel hem pe le online pana ong in ding zo mi u ra hem ipanin zoma central panina atakin kongmua ko hi swak takina lungtai takina mai tai takina ikhodo bor khom ni hanga khodo thupa lungsim chidam sa lungki hwal sa imai kumading thuwai hom homin lungnuam mai tai takle lungtai takina tunita tujing sang tu su ni khodo bor na te pasian na thupa ong piak sak ding ilungul hang azangai hem pe lasang na thugen na thalen sula na te akipan isi ibon na hem pe wa to pai na ong zo hen la ete to ong hom hen la imai kuma ding in kumpha iso na ding zo mi bu to pan thupang pe ta hen amen lungdam hi Lungdam mama e salian pi topan ivakpina akibangin khodo thupang pekim chatta hen
เอ้กี่ซองขัดเบกี่เมสนาองในมาสนวามิงกี่ก็มินเป็นลียนยังคอลนวมเฮนะนวมบอยองกิจิตุไลตักเป็นกอลปิยากระเตนไลตักกูเฮนะเอ้ ZYS Central R Rise and Uplifting Women and Children กิจินะตัวตักกะเซกเทรกัสเซปไลตักฮีดงดัมอินาอาโซมาอภัยฮินีนะ Central Zoma สปานินะโคโดลาจิโตเอ้องใจดีงาหิมานีนะอีเวกปีนะอังไงดีงิน ready จัดนี่จีองซอนวามิง central zoma stay อาสามหิปานีก็ต้องคุ้มไว้แค่นานนึงจะคุ้มละไอสาวเอนี่จะคุ้มละไอสาวเอขันคุ้มซอดจียงเอาเล่งเอทุกคนต้องยิ้มหน้ามิ้งสุขุมเล่ไอสาวเอ๋มิ้งสุขุมเล่ไอสาวเอ๋ขันกุมสดจามไอเล่โนเอ๋น่าเสียดายไม่เต้ขอโทษกี่มองนำปะเสียเสียมองไกลมั่วลุงดำมามาเอเซ็นทรัลโซมาเซ่หุ่นต้มนกขัดสุงหิมะตะเซเล่ไปตะกาเก่งสิเซดินะอิมิปีเตยมุขยาดิ่งินะไม่เต้เงยนาเต้อิลาเต้น้องสักเขียนมานุนะน้องลำเขียนมานุนะลุงดำมามาฮีอบานะไปปานีอินะอินสตรูเมนทัลโชว์ไม่เต้องเนยสักดิ่งินะสันเลียนเตอุนาวมันเดเลโซมาสปันเฮนะคังทักโซมีไม่ได้คังทักมอมโนตัวไลแต่เฮนะทาเลนเต็ดอินาจงเสียมมามาอินาอีเวกปีนะอินสตรูเมนต์เดอร์โชว์ปิอานโนและแซกโซโฟนอินาง่ายดึงอินาเรดิจัดนี่อาสามิปันเฮเลสันเลียนเตอุนาวThank you.
กะไลไซกะไลไซมอกเปอมาเมเตโจมีซุงอาซองคังทักตัวบังอาเปียโนไอซองอินะแซกโซโฟนไอซองอินะเมเตองลักเคเทอมฮิตามอกฮิกิตามนาเฮ็ดโลอะฮิมานินะไมลามาซันซันเลียนเตอุนาวินเมเตคังทักตัมปีเตองฮบซอนนาดิงซองฮิตักปานินะอัจจาร์กอมฮิปะฮังเอตุปานอัตาเลนเตอะซังเซมเซมเซมดิงอินะทุพังเปียสักตาเฮนอบานาไปปานิอินะโคโดตังทูเกนาองเนสักดิงอินะโซบอย ZNTV เมเต USA ปันฮินะโซบอยเป็น ZNTV ปันนิวส์องเกนจังอินะเกนบังเอ็นเดเนมอทางอะลัวอเกนดานของไม่แต่อมเซตเซตอินะกะเอตเตมามาคาทีนะทางอะมามาอิงินตุนซององเกนเซตเซตดิงฮีอังไงจัดดิงอินะนาเรดิตาองไงแลโซบอยองกิปันเปาเลอามาซาอินตูนีและซอมนีกุมเซ็นทรัลโซมาสไวโฮมนาโตอากิบอดิงคอร์วะคอร์ต่างถูกกันเทนดีงานเดซังนาโตองเซมากาเข็มเปิลตุงะกะลุงดำนากงปุลังนอมฮีฮิบังอากงเกเฮลคากมานินฮัมพากิซาและอังตังมามาอิงคอร์ทูเกนนากิปันปานีคอร์ทูทูทูมินแกนนีอาคันนาคอร์กัมมัลอันนีนาคอร์บังจิกิบอลจิและอธุมนามหังอินคังทักเตนคอร์บอลจิแกนสุกนีคันนาคอร์กัมมัลคอร์จิเป็นกัมมัลนี่กิกอมฮีอาควาเละดัวฮีฮีควาจิแกนมาสันนีโจมีเตนปัสยันแกนนาอินควากิจังอาดัวแกนนาอินควจิงกิจังฮีแต่นามุนและมวลเป็นควาอิจิฮีคู่นี้แกนจังอินควาพาควาเชียควาดัมควาลุงจิบังอินกิจังอามีทุปีแกนจังอินจงคนูควาป่าอิจิฮีขันโตนาดิงปิวนาคิแกนจังอินควาพอกจิกิจังฮีตัวฮีมันนินควาจีอินวันตุงเลตุงอากอมคอมนุนต่างนาบุปีอหวมกำมัลมันพมามาฮีฮีโดจีจังอินจินโดนาทุบบอนาและกาลโดนาหงบอเซทัยแต่โดนาฮีฮีตัวฮีมันอินคาร์โดเป็นวันและเลกิทวะทุบายหอมนาฮีฮีมูเทโลคาเตและมูเทเลตุงกิตัวคอมนาฮีฮีคาร์โดเป็นอันลักคิดยากินกิบอลาฮีหางอินอิปุยปาเตินอันลักคอยในจิตวันโลฮีไอฮีจงอินกุมขัดสุงต้นตุงโลกอสิงปวกนามาเฮลคิดไอฮีมันอินโลกอนาโตกิไซอินกุมเข็นคาร์โดจีอินลาดักกุฮีคาร์โดเป็นอิปุยปาเตจิมนัวยาออมลายหุ่นปันกิจังคินโจฮีมันอินตุยนักกิบอลจอกุมจะกุเปลมาพดีเงินกิจัมเตฮีอันนี้นะคาร์โดบังจิกิบอลคาร์โดปล่อยเป็นนิลีบังกิบอลฮีโคโรปอยบอดันตุงต้นนินโคโรอีเขียนนากิตเตอร์เซมเซมฮีนี่มาสนีเป็นกิจินนี่ฮีอาเมลากิซาดินจัดดิ่งตุยกิตอยคอลฮีมาปีเตอินผิดตุ้มดิ่งเตเล่มคอลอุฮีฮินี่มาสนีอินควายไอดิ่งเตอินไออุฮีอันนี้ตักจังอินขโมยปนินควายคาวเล่นเมลาดิกอมซาอินฮวงตงเตนุงโซอินควายไออะฮีเกละตัวเตกเซมปีเตอินลำจวนอินกิวอลเดวดาวซาอินกิปายาตัวเป็นต่างสวกกิจิฮีตั้งสวกเตะห้องตุนจังอินควอลเตกปาเซียมปีปาอินปันกิปันอินอิลูซีดงะโดยและเก่าฮอลแค่นากินในฮีโดยและเก่าฮอลกำมัลเตะโดยฮองเจ้าเก่าฮังเจ้าอินโดยเสียเจ้ากำโดยเสียเจ้านันนี่จริงไงนะข้าจริงไงนั่นจุนนำเสียไอนายักนำเสียไอนั่นจีอังจวนโอนัตตาอังจวนโอนักว่านัตุยจวนโอจีอินองคอมินกงเบียงดงะเดลเพย์อินแบงค์แค่ฮีอินกระโดดนักเมล่ากีฬากินไงนามิวสิกในบางบางกิตุมิจอาเซียอินท้าวในเต้นท้าวหลอนอุฮีฮิเป็นหมู่หมอแต่โดนาเลอินสุงเซียนโซนาฮิฮิโดยแต่ข้อจริงกิโดกิฮอลกิไออินเสียงขบักเป็นบางมากิจิโลฮีกิโกอิฮีเทียฮีอาหางเงินเปอร์เซียนเป็นมิหิงแต่อาดินินป่วยมันอาดักอโบลากิตอนตุงอินกิอุมาฮิมันินถอยลาถอยโลเบียลากิเบโลฮีโดยเป็นกิโลวะฮิมันินถอยแคมบอลเซลูฮีฮิวนซุงมาอินควายโนเตเอนินไมกุมาดิงขหุนเอ็ดโคนากินเอฮีลุยเตอินไมลัมหุนดิงควอลคอลเกลคอลมามาชิกิควายละเลโนลาควายโอเอซิมงาลเทนจงงาลเทนนังอินกุมควานาเทียกองดงเอนังอินกุมควานาเทียกองดงเอนิงจูไอซามาสวนินกองดงเออันนี้นี่คารู
zong ki chi hi jing sang tungin nupi te han dai ho in anai ho asisa te an piang na bane ki mi si sa te jin do na ki bo ma sa hi hi khoro an pen tampi ki hwana hi manin gilmul wang liang in kine a khoro sane ma bang hange chi pauna kong piang kha hi anung ta lai teng khal le khat leng la ki do na hi hi ane ki chang in sangam nai hoi sung zu le sa ki khol tua ma sa hi tua ki chang in tangwal te in nuak te an khol ua nuak lam te in zong tua bang ding la met na to athu ki na ding na ki ging khol le hi to pen zol an khol ki chi hi to bang a zol an khol awa khat pe pe a ki mu chang in amu tangwal te in ka tang don a ko jang jak ding in ong bang wa thang puin jing no zolan khol ei jin thang pa ba hi to jong khodo anop na nam khara hi hi ani thum ni khek le ni salu kheu ni hi a lom pa pi be pa pi te in be sung phung sunga in nei lo jilei zo lo an king kham zo lo lei ba thang bat lo zo lo china kum zon chi te a ke pan hak sat na phukhate a ding dei sak na le lung hi mo na tak to hu tok te hu hil tok te hil hunin ke jang hi ani li ni poi sian ni ji in doi le kaw khang la ding in tang ko pa ki ko a sia kha ni ji in tung man sial bol in tai te phel tun wak sa in sian pi pa ina ki po hi sian pi pa in khono la wa gui bol hi tu ani pen som khat le khat ki ho the in tha chiang nom ten chialin ani tak chang in la sa in la mu hi khodo la te tu ko toy kum khwa i khen na ning zu khum le ai sa o e ning zu khum le ai sa o e khan kum sot chiam lai leng o e kum ki khene sol kha dang e jinin wang khwa jong he no e jinin wang khwa jong he no e sian sung tui bang siang he no e tuan pu pa te ma bang pat sa zota kum khen khodo poi tuang hong tung ta e lia le tango e kim na mo chin le ka tuai tun le ka zua lam bang pak ni e thumna bahangin khangthak te in khoro bol khangthakuna ibo na ahangin anwaya khoro thupa teng ide na hanga hi hi khatna ming te associate doi le kaw khojing holkhia in khowak pasien in in kon sung i kho sung i minam sung hongma kai na lungdam ko na le maila ma ding thupa nge ni hi hi pasien bulphu minam su na thupa ani na zomi te nge na kichian nei minam pi ching khat hi na again gen asu su ri hi hi uno in minam khat pen minam pi ching hi chi in akip sakna thu bul pi te laka khadin nge na poi kichian nei na hi a khoro pen zomi te minam pi ching tak tak hi na ong kip sak hi to hi a khoro ni pen minam pi ching le minam kichian khat a ong bol pasian ni pa toy na ni hi hi minam pi su ana thu pha athum na tang thu nge na hoi go le gam hong nu siat ipui pa te tunga za tak piang na hi hi amao hang in tang thu nei nge na nei le minam ki chian i swa hi khang ma sa te za tak the na thu pha ali na khoro ni pen kum khadin khat ve minam bup ki khol khop na le tha thak la khop na hun man pha pi khada hi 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 hu na gwal nuam in ilung dam khop dinga hi hi tha thak nga na thu pha ipui pa te in mailam ding agel khol ma bangin khang thak te in e mailam nun ta khosak zia ding tu komin agel khom ding te hi hi thu vai hom khop the na thu pha khana minam bu pi pasien jin do ni pasien tunga lungdam ko ni le thu phanget ni hi hi ni na iminam sunga doi le kau banga hong china sak the lungsim ginalo lungsim se te hol khian ni le do ni hi hi thumna iminam mi mailam ding sin thu kum khom zaila sut khom lam sai khom in thalak khop ni hi hi li na iminam sunga achimo azong kha zote ading thupa igel ni hi hi eko wak tung sian mang in khoro thupa zo mi mel kem kha cha tunga hong pe ta hen lungdam tuak thu tam pi tak ongen hia china lungdam ma ma le thei hwai ka sama ma hi khang thak te ading in na itang thu pi kha thein me te lungdam azoma pai pani na sian chin sian chin me te sangam pa malaysia pan hi na idol malaysia idol sian chin Malaysia Zomas pan hi na aman khodola to ongzai ding a hi manina sianchin asam hi pa ni ki inai ki sam hi pum khading ki sam hi zomi zota te lungki tok tui bang luang khom ve ni deirana te nu siai Dei sang na to ki pan pini Izo ga maring le Min na maring asem na te
inamaswani lai lungai divo zumi yo sim lei nun tang na ya hi ke pilna le isyam na te ni sahau na sum le pai mit piat kal ka sungin mang ziau te tui khu bang lel hi lung khau lai ding mo zumi yo sim le inun nan tom no sung be lung wan ding bang ma om ke kisak thai ding bang ma om ke zumi te mai lam ma ding ina sung ki gom khom ni kisami zumi zotate lungki tok tui bang long khom ve ni deira na te no siai de sang na to ke pan pi ni iso gamarin le minamarin esem na te inamaswani zumi o sim leinun na tom lua sange lungwan ding bang ma omke kisak thai ding bang ma omke zumi te mai lam ma ding ina sung ki gom khon ni sami zumi zotate lungki tok tui bang long khom ve ni deira na te no siai de sang na to ke pan pi ni izo gamarin le minamarin esem na te inamaswa pokin yun tom no sungin zau mi ule nau khut kin an khom ni aksan na kwam pi te lungki to akin na to kantan khom ni ki na ki sam hi tok tui bang long khom ve ni deira na te no siai oh iso gamarin le minamarin esem na te oh ki nai ki sami pum khadi samhi zumi zotate lungki tok tui bang long khom ve ni deira na te no siai de sang na to ke pan pi ni pasian gamarin le minamarin esem na te pasian gamarin le minamarin esem na te maswani ina maswani na
สลอยขัดใบแบกปีนาขุดเบ็ดนาตปะต่อยเสียๆนี่ไม่แต่ตัวมองเป็นอินาเสียเสียนจินนะขอลายมอตั้งว่าลายมอจีในขินมอตาในมอในเราจิตตอมไปองแกนปักเดียวแล้ว Hello เกตนาเนี่ยตั้งว่านอนเคงเอปัสเซนทุปาตัวสีขนาดไหนเงี้ยนะปัสเซนจงตันูขัดองเปียมอเอตังวานนั่นเลยวิเลตันในเชนจิองกิเกนเห็นยังไงเลยกระลุงดำไม่ว่าเออเซลมาเอไม่แต่ตัวเป็นเบลเกย์ดอทนอพิโลวินะนุงักบอลขัดแต่นุงเมสเซจอินะฮีลาสปาเป็นมอลาหอยลาเซียมาฮีมันอินะตังวานมอองไลมอองนอนเลาจิองดดสักินเจียหิมันนี่นะมอองดองเฮงินะลุงดาไม่แต่จีขัดไอ้น่ะโอเคจีขัดแล้วตนูขัดในหิมอลุงดาไม่เสียเสียนจินตัวลาเป็นกว่าองพวกสักอย่าเลยโอเคพ่อมาหิเอเกย์อ่านมามอโอมอกเปลมาลุงดำมามาหังไม่แต่ล้านเสลวะอิดนามาสวนนี่ปัสยันอีกรรมอิมินำอิเลียดิ่งนะอิดนามาสวนนี่ปัสยันมินทางสังนี่จิละมารทรงหอยมามาไอ้ตู้ปันไอ้ไม้ละมาปัสอามามินทันนาดิ่งนะองสังเซมตาเฮโนอาเมนลุงอาอีหุนเตอับานาไปปานีนะตุนะกิมไม่แต่กิมนะอมนาฮัลโหลกิมองดองพะเราแลนำไม้นำไม้ฮัลโหลโอเคกิกิงซิเซตามอลาสดิงอ่ะกิกิงมาโอเคเฮ้ยลุงดำฮังไออิงักละมามานางเป็นมีน่ะกิมินลาสดิงอ่ะหิเละจีนะไม่แต่ลบเทมามาอินะไลฟ์ผสมองกาเซียเซวินะนั่งไม่แต่ตอมคัดดดหนาวในมาสันวะมิงร้านนาศักดิ์ซอมเป็นเรดี้มามาจีองเทยังนะไอ้สองมินิทขัดว่าแอนาศักดิ์พุนนักกีปัดพุนแปนบางหุนเฮียมจีองน้องแกนเทเดียก็อุกจอเป็นสอนมามาหม้อเฮียงก็อุกกิเทเป็นกระตันสกิสอกแบมตัวตัวปันอักกิปันจีเจ้าเจ้าหม้อโอเคตันสกิปันกิปันนี่นะนาอุกลำเป็นตันสกิปันอากิเตลโมตัวเล่ฮีกิเดมนาตัวมเตะของอ่ะไม่เตะกิเดมนาอาอาคันนาอันนี้นาอัตุมนาจีดันนั่งอ่ะไงยาอมยากังอ่ะเป็นเฮโซมีไอโดลาเฮปะเอตัวฮัตเบย์เย่กังอ่ะโอเคกอลกัมโซมีไอดอลาไม่เตะยาคลิมิวาอากิบอลนุ่งมาเดียกาอากิบอลฮินะตัวตากะอาขัดนาอังะกิมมอโซมีไอดอลกิมฮินะตุลายตักเบนกอลปิยะคลิมิวาอมไม่เตะมาฮินะลุงดำไม่เละกิมอินะตุนะปัสยันมินพันนากำไงนาลาไอทรงอินะอามากยังพันอากิดิ่งบังองสาดิ่งฮีเวกปินาคุณเป็นนาตอมวังนี่เละกว่าเต้ zoom มีจิละผมแสดงเฮียงZoom mong yên gelling tun nu zogam na sung na zo ta tin nga bang le nim dil dial
มัวเลกวนเตดโลนุนนินนวงปูปัสสะสะโซดอมปัดกวนบังเสียเอตุนุโซกัมเสียงเสียงเทียมสีนินพงเสียงยาโมยาบังสุนกิดดิ้งสิงดังฮิลโลโซวันต่อยนาเลียมนังเลเกฮิฮะกว่าเตโซมีกว่าเตโซตาเบลฟูฮัตโซสวันเตเดินนองโลตีบังวังคอมดีเซียนเซียมโซสวันโซมีปันซาเซสวันยำยำเบลีปุ่นฮัตโต้เข็บฮัตไฮบังฮัลเยลฮอมเซฮอมปันฮอมีไม่โลดเบลีAmen, amen, amen. Thang a hangai kim kim. Gel khom sem khom pang khom leng zogam palun ding. Mete ivek pina. Gel khom sem khom pang khom chan ni lung dame. Tuna azoma pai to pa ni na. Sian nei ong tung ta hya. Hey, ya ong.เออโอเคอ๋อมอเสียนี่ตัวเล่เสียนี่นะเออลาองสามมาซัพพอร์ตให้เราแหละไม่เตะเออลาองสับเป้าเลยล้อมกูเป็นอะไรดิ้งอะไรดิซิเซทีนะคุณเป็นน่าต้องบอกปานี่เลยลุงดำเม่กระโจกมอจิลาเสียมันยังพิสักเออจิลาโตเออโจกมิดนาลังสนัวมิ่ง
Ta su gam mo ma nyu thong suan suan ning na en lom na mu di ha song gom ke tu pan kan ka Oh tu nu su gam mo su lo su gam mo na sak me le lom chi chang ko mu jam hai dang ya la Zing it up no so zen tam Zomite paseo Bantong lele tong nga siampa Zomite pum khating Hong bolin hong po in tu pa Namite koi kwa ma Zobang hei hiam Hong hoi di in mango singdang dam le lai ko le so mi te bang bang na hi zu zu song zu pa ma tang chei tuan le oh ya den na gam le le na kwa na thu ki hai bang hong na pe zu bun toi sen no song kan lo ki Zou gam lin hong dung gu hi Zou mi te pa siang Vang tung le le tung a siang pa Zou mi te pum kha ti dong Po lin hong po in tung pa Nam mi te tui kua ma Bang hey yam Hong hoi de in zu sian mang o Dumma mai lungdam lua sianei na ozong ngai bang ma mai mite kum bang za phatana le na kumongen photo le somni le khat somni le khat ni sam mo kum som le kum nga khong kong sakiben lungdam mai nong mon bu sianei nang pen na khwa le mite na khwa le na sep nongen thei pak dia ก็ควรเป็นลายลุยขัวที่นะ
เสพเลียนจีด่าเดี๋ยวเสพกิจการเลียนในเก่งโอเคลายลุยไม่เตะลายลุยหินาเสียนในเป็นนุงานุงมามาอ่ะโมลาเป็นกิจเสียมนะจีไม่เตะตัวลาองศาเซลเซน่ะตัวตุงตัวน่ะมินโอ้ zoom ไม่เตะฮิบังอะไรเสียมาอ่ะโมจีน่ะโมนั่งหางินา zoom อิมิปิเตน่ะตุ้มปิตักนามินพัดตัวมีอุ้งจีจงไม่ได้ยิ่งตักปานินะองเทศักมาเมงินะลุงดามามาเอก่อนลาจงเสียมามาจีสาวนะปานไม้ละมาไม่ได้องสังเซมตาเห็นอุโมอาเมนอินาตุนะอิหุนเตอับานาอไปฮิปานีนะปูเลงตงเปาโนไม่ได้ทุเกนนาเลลักษณะฮิปาอินจินอิปูเลงตงเปาโนวินะทุตมงเกนดิงาตัวจังอินาทรงองปาดิงาดิมันอินะอีเวกปีนะขัดเวอามะขุดเบนาตัวอมวกิคินีทุกเอนดิงเบลทุกเอนดิงกิเซเบลจำหนุ่ยวอลนกทุตมงเกนในน้องกิจิฮีนะกุมก็ต้องอาจจะมีเงินวัดดิ้งเทกันเองกันแนวลายอาคิปันเขาดูถูกเกมมาลุงอมสงสก็ไงสุดต่อมองเงินว่ามิงกันแนวลายเป็นกับเขาลายจังว่าตัวละลูกพ่อคิดจังอินตัวกีบอลนี่นะตัวเป็นก็กับเขาปีเต้นขบอลนี่จีนะตอนนี้ขวากีบอลตัวจะตัวเป็นใครตุเตะใครตุเตะโวเตะอดีงากว่าตัวช่วยนี่ต่างฟังอาทินะดีงาหัวเตะตุงอาเบียงนากินเฮีจีนะปุเลปาเตนเงี้ยตัวตุกันเตะอักิลักที่เลวเลวเตะขดูจึงกิบอลเลวเลวินะตัวเป็นขบอลนี่จีเลขดูนี่จีกุมขัดินนี่ไม่กินเนียตัวเตะหัวเป็นบางดีงามจีเกลเกนะกลุ่มนัดตุงของปันกังไงสุดเตะหัวเป็นบางยามจีเตะมิ่งเตะเต้นนามุนเป็นหัวกิจีฮีอายังมิ่งเตะเต้นนามุนควายมันเองโคสงว่าหัววากหัวเมียลกิจียาอายังกัมปะละกะยักแรงจงกัมปะละกะจงกัมปะละเมียลกัมปะละวากกิจิตวันละวากหัวเมียลหัววากกิจิเวเวฮีตัวเจ้าเองการมัวของการเล่นแรงจงมัวเล่นกิจิลวินขวดดักกิจิเวเวขวมาปาเจลีโคสุงาขวเป็นกัมปะละตุงเจลาการมัวตุงเจลาตัวเตะบ้านตุงเงินแรงบ้านเสียงและขวพากิจิยาไม่นิ่มเลขวัวเสียกิจียตัวขวัวเป็นวันตรงตรงแล้วแล้วฮีตัวเชียงเมียงปุ้มปีตรงอ่ะตัวนี้กะจีนายนะกะจีซับเอวมากะขวัวอุลจีนะเมียงปุ้มปีตรงอ่ะตัวขวัวตรงแล้วแล้ววะนัดตัวนี้เงินกะขวัวสิบเสียขวัวเป็นเมียงปุ้มปีตรงละตรงเจลกำปลักตรงเจลข้อส่งตรงเจลวันตรงตรงเจลอะไรเลยขวัวบางทีดีงามจะก็ไงสุดตักเตปที่ขวัวจีเป็นมีตาคิมุเทโลคูตาคิลองเทโลวางเล่นนาเน่ของบอลงเสียมเททุบางไปเทของซ้ำเชเทนาวางเล่นนาเน่นาเตขัดเป็นขวักจีฮีจีเป็นกะลงซิมซุงะเตลนาคันเองตัวมันอีปุยปาเต้นโดยเตเป็นโดยนัชิงอัมลวินขวักจีตัวนั่นเหลวขินเฮียนฮีจีเป็นกะลงซิมซุงะอมีบางยามจีเลสังกัมมิโรเตนตูนี่จังเป็นหัวนู่เจียมเอานั่นจะสั่งไล่นะละเลียนมอยลาเตของบ้างอ่ะอัตตาอัตตเนนี่บ้างไงนะหัวนู่จาระดัมเตนี่เราเปียงอ่ะจีของลาพอตักเตหัวนู่ฟังไงนะหนาวกันในหีตังเปียงหีจีของหัวนู่ไว้อมหนาโตจีคัดกันในหีจีของลาไม่จะอุตเตละก็ไงสุดเตหัวเป็นบ้างเลยนะนี่ปูซาปาซาโดยน้ำขัดเป็นขวากิจีนะฮีฮีด้วยมันนี่นะขบอลนี้นะทุพากิเงนะกว่าด้วยนี่ต่างไฟงามันนี่นะอันกิไลน์ตูกตักเจียงนะตัวขวาแต่น้องแนกปีดิ้งได้นอนลวีมันนี่นะตัวขวาเตะเป็นจูเลสาโตอีวางอีโดูขิดตักเตะอักิฮอลเคลวเลวฮีที่เป็นกะลุงซิมซุงเอาไหมมันนี่นะขบอลเลยขดูเป็นกะลุงซิมซุงตัวอังสวาคีบตัวเนี้ยกะละสักดิ้งเป็น
ก็ดูลาดังนี่ลูกให้มันอินทุลขจักว่าสองเย็นเรื่องอาของอากะขวาวะกะวูเล็งตรงโกลียนีพวยฮีนุ่นนวมก็ดูวัจิตัวองศักดิ์สมิงเอนุ่นนวมก็ดูอภวะโกลียนนุ่นนวมขวดลำบางปานีลุงต่อใจได้สุดคมนี้นุ่นนวมขวดลำบางปานีลุงต่อใจได้วางคมนี้นุ่นนวมขวดลำบางปานีลุงต่อใจได้สุดคมนี้นุ่นนวมขวดลำบางปานีลุงต่อใจเดียวคนนี้วันผู้ปานิงดูแลไอซาแนวนี้ตุลเลว่าควายังลางนี้ตุปีลุไม่เล่ตัวกว่าลวงอาทิตย์นี้นุ่นนวมก็เดาตัวงงตุงตาวันผู้ปาลามความผัวไตควาวันนี้ลาไม่บักจินแลงอเมียนี้ผู้ปาลามีบักตัวมมโนเลียเลตามนุ่นนวมขวดตัวงมตุงตานุ่นนวมขวดลามมังปางนี้ลุงตัวใจเดชสุดคมนี้นุ่นนวมขวดลามมังปางนี้ลุงตัวใจเดชสุดคมนี้นาทางโออินเลียนดูเสียงอากมนี้นำพี่จะตาเปล่าบางลูเน่คนขายเจ้ากำตุ้มส่วนนี้บางอินตางเองนำพี่จะตาเปล่าบางลูเน่ตัวนาทางโออินเลียนดูเสียงอากมนี้นำพี่จะตาเปล่าบางลูเน่คนขายเจ้ากำตุ้มส่วนนี้บางอินตางเองนำจีจะตาปากบังลูเน่นุ่นนวมขวดลำบังปางนี้ลุงตัวใจเดชสุดคมนี้นุ่นนวมขวดลำบังปางนี้ลุงตัวใจเดชสุดคมนี้นุ่นนวมขวดลำบังปางนี้ลุงตัวใจเดชสุดคมนี้นุ่นนวมขวดลำบางปางนี้ลุงตัวใจเดชวัดคมนี้นุ่นนวมขวดลำบางปางนี้ลุงตัวใจเดชสุดคมนี้นุ่นนวมขวดลำบางปางนี้ลุงก็ได้เดวัลคอมนี้เฮ้ลุงดำมามาเอ้ยจะมีแต่ละบูอิปูแรงตรงเปล่านะวินะเอ้ขอดูละปีต่อไม่ได้องศาหิมานีนะลุงดำมามาหังตัวน่ะอบานะอภัยฮิปปานี่นะไม่ได้สรุปสักสักดิ้งนะเจนี่ทอมเตโมเจนี่ทอมเตฮีนะอินเดียปันลัมกาปันฮีนะZomi Artist Association ปันฮีนะเจนี่ทอมเตฮัลโหลไอเอ้ดัมโมดัมนังกงมุขาก็กี่ปากวะบะนะตอมขั้นไม่ได้ดอดนาองในนัวไม่งี้นะที่ลาลำตัวกิไซนะกิเดมนานั่นเองไงนะหม้อปะตอยนาจิบังของนั่งอาอมข้ายาอหิเกลเล่บังติงของกิเดมนั่งจิตอมขั้นน้องเกนเทียโอ้ทู2016-17 na Manipur Sunga Tribal Euphony Season 1 ama why na second runners up kahiya why so 2017 ma Northeast Idol India first runners up
มูนะงะว้าวลุงดำมามาหังเฮตัวนี้เจนี่ทอมเต้เมตเต้นอริสอินเดียบุปอะเอฟิร์สรันเนอร์อัพมอลุงดำหอยมามาเอลุงดำมามาหังเอตัวน้าน้องกี่กินเปเป้องซาเจียเจียอินละก็ต้องยินซองท้าองเปเจียเจียดิ้งหิ้งจีองซาสักยังไงเล่ลุงดำเองสับเปล่าเล่เมมบังกับเพียนนับวังกว่าโจกำเม็ดลมสามนิ่มดิลดังวันเล็กวันเงยศกสันเสียสยามมัวดอนโจเฮียซาเดบาลูเน่กิลบังกะขันนับวังกว่าโจเลยนนวามฮีAtulaudin, akam neilaudin, tuinak paging sial-sial dam tuiluang. O katen na fangkwa, mual don zoulen muikai, nun nanwang nun ta fangkwa, kangay tuan lau.Zou me in keek op jou, zou me bang kan omta, zou me bang toen laak sa. Vasa ten zon noam saien, lungam la asa.Lung zwan len wui kai hui, ki zong lang yao yao. Lia le tang lung ki wal jiang et lom sang. Tang kwa khal wui ki lang dan, lok ta tao ngeo ngeo. Nun no pal bi dai dam.Zan kwa so tin Lung tuak lia le tang va bang leng kong O katen na vang kwa Mual don zong len mui kai Nun nan huang lun ta vang kwa Kang ai tuan lau Zou mi in kai kapien Zou mi bang kanung ta Zou mi bang tuin laksa O katen nagvang kwa Mual don zong len mui kai Nun nan huan lun ta vang kwa Ngay tuan lau Zou mi in kai kapienZou mi bang kanung ta Zou mi bang tuin laksa Zou mi bang nung ta Kaside Ha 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 haเสร็จไว้เมื่อเดี๋ยวมีบางอาลาซาเกมเกมมอกเสียมมามาเจน่าโอ้ทรงยูนิคมามาเมื่อเดี๋ยวนี้หุ่นขัดจังนะฮิลามาสมอเฮียมีมากำลังมาส่งองไปยาใจเจียเจียดิ้งหุ่นพังอ่ะดิ้งนะมาฮิลามาลำเป็นทางเมื่อเดี๋ยวลุงดามามาเละเสียเลียนปีทรงนาวเก็บจังอ่ะฮิมานินะเออ zoom ีภาษาเต้นส่งน้าวเกมถ่ายตาหิมันนี่นะลุงดำมามาหังเอ้เอออีกคนเตะอับบานะไปนี่นะ
ตัวน่ะโปรแกรมสมเลยค่ะน้าจีเซ็ตมาไกปีเรเวนด็อกเตอร์ไซมอนเปาคะแนนอีน่ะโคโดต่อกิไซทูจินกัมมาเตสิมขยานาเรเวนด็อกเตอร์ไซมอนเปาคะแนนกัมมาไม่ได้ตัวเตสิมขยานาองในสักจริงอีน่ะนูเนลออสเตรเลียปันโซมัสออสเตรเลียปันเฮน่ะนูเนลฮัลโหลเอ้ยแหนูแนวอังซิมไปโอเล่นางไงนุ่งไงเล่นูแนวขุดแบนนาตัวมวกนี่อเมซายนะเรามีเต้นอีปอยทูปีขัดไอ้เฮขอดูปอยอะกิเฮลเทดิงเล่ขอดูมันผัดนาทูแกนเทดิงเงินาหุ่นพังปิ้ยอีเบียกปัสยันเล่มาไกเตตุงะลุงดำนาทูปุระอเมซายเองขอรมันพันนาขอรมันพันนา GZM มาไกปี Reverend Dr. Simon Pau Khan N in he bangin gen he ขอรมักซิมส์ by Reverend Dr. Simon Pau Khan N President of GZM ขันนาอะขอรวินอิมินัมปอยเฮปัสยานินมินัมขัดจัตุงะอิมินัมปอยของจ้าเฮนีนาอะขอรลามบรีนา Ring Dance in กีอินนา Love เล่เดียมเดียมนา Sharing in Solidarityตุนนาอะคาร์วินเซบขบนาของหลักเฮตอนเละโซนุนเตบังเฮโลวินลอมสุงาอมบังเนคอมดอนคอมฮีฮัง sharing of resources and cooperation อาลีนาอะคาร์วินของบอสเทย์ดอยและเก่าเตหอแขนนาเฮอังานาอะคาร์วินกิปุมขันนาเฮคาร์วลาอิสักจังโดนาลุงจิโลวินโดนาเลียงจีฮีฮังไอเตกีดินนงตะคอมเลียงนี่ลุงดังเอ้ลุงดำไม่หนูแนวอากิจันตะกะมาไกปีเตกกำมัลเสียเปล่าคะแนนไม่ได้เรเวนด็อกเตอร์ไซมอนเปล่าคะแนนกำมัลนงซิมเขียนมาเนน่าลุงดำฮีบังอากำมัลห่วยไม่ได้เปล่าหนักห่วยองเกลสักเสียป้าทรงโตปานขันสาวนาจีดำนาทุพังเปียกสักตาเฮนอาบานะไปนี่นะโซลวงสักดิ้งนะซันบอยอินเดียนาโพลิส USA ปันเฮนะซันบอยสันบอยเป็นลาสยามมาอินาโมองสังเงยดิ้งเฮียอีเวกปีนาขุดเบนาตอมวังเนี่ยเลยต้องกี่ตัวปีนาอมาอุกมาเชนเตนะเตียงตาปีนาตัวกุมาเชนเตนะเตลิมาสมินาเตียงตาปีนาตัวเตียงตานิ่มบางเทียนน่าเศร้ากำเลยปางน้ำจินเตปางน้ำมุนคือบ่าวสาเศร้ากำนัวแอดล้อมสาI'm gonna make you mine.